밀가루는 끊고 싶은데 저는 먹고 싶다면 내과 의사가 추천하는 오트밀 영양전. 기름기 쫙 뺀 참치, 잘게 썬 당근, 애호박, 양파, 각종 야채 준비하고 계란 2개에 오트밀 4스푼만 넣어보세요. 밀가루 대신 넣은 오트밀이 물기와 모양도 잡아주고요. 식이섬유 단백질 높아 건강도 꽉 잡아줄 거예요. 아보카도 오일에 지글지글 노릇하게 묻혀주면 구수한 맛이 일품인 오트밀 영양전 완성. 예쁜 건 따로 담아두고 실패작은 몰래 집어먹기. 저만 그런 건 아니죠? 아이도 좋아하는 오트밀 영양전. 이번 명절에 어떠세요?